नेल्लूरु नगरंलोनी जिल्ला परिषत् कार्यालयंलो शुक्रवारं जिल्ला सर्वसभ्य समावेशं जिल्ला परिषत् चेयरपर्सन आनम अरुणम्म अध्यक्षतन प्रशांतंगा जरिगिंदि। ई समावेशंलो व्यवसायं सहकार मार्केटिंग शाखा मंत्री काकाने गोवर्धन रेड्डी शासन मंडलि सभ्युलु बल्ली कल्याण चक्रवर्ति वाकाटि नारायण रेड्डी शासन सभ्युलु पार्लमेंट सभ्युलु जिल्लालोनि अन्नि मंडलाल जेडपीटीसीलु अधिकारुलु पाल्गोन्नारु। ई समावेशंलो पलु अंशालपै चर्च जरिगिंदि। पलु अभिवृद्धि कार्यक्रमाल निर्वहण बिल्लुल मंजूरु इतर अंशालपै चर्चिंचारु। समस्या परिष्कारं कोसं एकरवु पेट्टारु। प्रधानंगा एमएलसी बल्ली कल्याण चक्रवर्ति मरिपाडु जेडपीटीसी मल्लु सुधाकर रेड्डिलु मुख्य अंशान्नि लेवनेत्तारु। पात जिल्ला परिषत् भवनानिकि वैएस राजशेखर रेड्डी पेरु पेट्टारनि जिल्ला परिषत् चैर्मन् गा विशिष्ट सेवलु अंदिंचिन నల్లపరెడ్డి చంద్రశేఖర్ రెడ్డి పేరును నూతన జిల్లా పరిషత్ కార్యాలయానికి పెట్టాలని వారు ప్రతిపాదించారు। ఈ ప్రతిపాదనను ఉమ్మడి నెల్లూరు జిల్లా పరిషత్ సభ్యులు జిల్లా మంత్రి కాకాని గోవర్ధన్ రెడ్డి జిల్లా పరిషత్ చైర్మన్ ఆనమ అరుణమ్మ శాసన సభ్యులు ఏకగ్రీవంగా ఆమోదించారు। దాంతో అందరూ హర్షం వ్యక్తం చేశారు। విశ్వసనీయ రాజకీయాలు చేసి ఎందరికో రాజకీయ భిక్ష పెట్టి పేద ప్రజలకు అండగా నిలిచిన దివంగత నేత మాజీ ఉమ్మడి నెల్లూరు జిల్లా పరిషత్ చైర్మన్ నల్లపరెడ్డి చంద్రశేఖర్ రెడ్డి పేరును జిల్లా పరిషత్ భవన్ కు ఆమోదించడం అభినందనీయమని ఈ సందర్భంగా ఎమ్మెల్సీ కళ్యాణ చక్రవర్తి తన ఆనందాన్ని వ్యక్తం చేశారు। అంటే ఒక జెడ్పీ చైర్మన్ అంటే ఇంత గొప్పగా ఒక నూతన గౌరవాన్ని సృష్టించారు। మీ హయాంలో జెడ్పీ పరిపాలన అనేది ఒక గోల్డెన్ ఎరా గోల్డెన్ పీరియడ్ లాగా చెప్పచ్చు। అందుకని ఈ రోజు ఎన్నో సేవలు చేసి ఈ జెడ్పీ పరిపాలన వ్యవస్థకి ఒక నాందిగా నిచ్చిన మన నల్లపరెడ్డి చంద్రశేఖర్ రెడ్డి గారి పేరు नूतन कार्यालय संबंधी पदवी कॉटमोद सवेश चंद्रशेखर मंत्रि काकानी मात्लाडुतू जिल्ला सर्वसभ्य समावेशंलो नूतन नेल्लूरु जिल्ला परिषत् कार्यालयानिकि दिवंगत नेत चंद्रशेखर रेड्डी पेरु पेट्टि कोनसागिंचालनि एकग्रीवंगा तीर्मानं चेयडं अभिनंदनीयमन्नारु। ई तीर्मानंनु राष्ट्र प्रभुत्वं दृष्टिकि तीसुकेल्लि त्वरलोने जीवो तीसुकोच्चि चंद्रशेखर रेड्डी पेरु पेडतामनि आयन वेल्लडिंचारु। जिल्ला नीति याजमान्य संस्थ वीटन्निटि मीद कूडा ई रोजु सुदीर्घंगा चर्चिंचडं जरिगिंदि। अदे अधिकारुलकि सीजनल व्याधुलु प्रबलकुंडा कोविड नेपथ्यों में चर्यलु अदनपु टीकालु आरोग्यश्री द्वारा प्रभुत्वं अनेक रकाल सेवलनी ओकसारी समीक्षिंचि वाटिनि मरंत समर्थवंतंगा निर्वहिंचेंदुकु चर्यलु तीसुकोवालनि चेप्पि जेडपीटीसी सभ्युलु गानी शासन मंडलि सभ्युलु गानी मंडल परिषत् अध्यक्षुलु गानी सूचनलु सलहालु इव्वडं जरिगिंदि। अधिकारुलु वाटन्नितिनि कूडा परिगणनलोकि तीसुकोनि राबोयेटुवंटि रोजुल्लो एवरिकि एटुवंटि इब्बंदि लेकुंडा चर्यलु तीसुकोवडं जरुगुतुंदि। राष्ट्र मुख्यमंत्री जगन्मोहन रेड्डी गारु निर्णयाल्लो देशानिके आदर्श निलिचिनटुवंटिदि विद्या विभागानिकि संबंधी विद्याशाखकु संबंधिंचिनटुवंटि नाडु नेडु कार्यक्रम दानिकि संबंधी अनेक रकालैनटुवंटि वेल कोट्ल रूपायलतो अभिवृद्धि कार्यक्रमालु ऊपंदुकुन्नायि। प्रति ओक्करिकि विद्यनु अंदिंचडं मौलिक सदुपायालु कल्पिंचडं जयंगा कार्यक्रम ब्रह्मांडंगा मोदटि विडत पूर्ति रेंडो विडत कूडा दादापुगा पनुलु प्रारंभमैनटुवंटि नेपथ्यं అదే విధంగా 10వ తరగతి సంబంధించి గతంలో జిల్లా కాస్త వెనకబడింది। కోవిడ్ నేపథ్యంలో చాలా మంది పిల్లలు మాకు పరీక్షలు నిర్వహించరు ఈసారి కూడా పాస్ చేస్తారనేటువంటి ఆలోచనలో ఉన్నారు అని చెప్పాం। మరలా ఈసారి తప్పనిసరిగా విద్యాశాఖ ఒక సంపూర్ణమైనటువంటి అవగాహన కలిగించి మరలా ఈ జిల్లాని విద్యా రంగంలో అగ్రగామిగా నిలపడడానికి అవసరమైనటువంటి చర్యలు చేపట్టండి అని చెప్పి కోరడం జరిగింది। దానికి అవసరమైనటువంటి అన్ని చర్యలు చేపడతామని చెప్పి చెప్పడం జరిగింది। జిల్లా పరిషత్ సంబంధించి ఈ జిల్లాలో ఎప్పటికీ గుర్తుండిపోయేటువంటి వ్యక్తి నల్లపరెడ్డి చంద్రశేఖర్ రెడ్డి గారు। జెడ్పీటీసీ సభ్యులు గాని శాసన మండలి సభ్యులు గాని నల్లపరెడ్డి చంద్రశేఖర్ రెడ్డి గారి పేరు పెట్టడం సముచితంగా ఉంటుందన్నారు। పాత జిల్లా పరిషత్కి మహానేత రాజశేఖర్ రెడ్డి గారు ముఖ్యమంత్రిగా ఉన్నప్పుడు నేను జిల్లా పరిషత్ చైర్మన్ గా ఉన్నప్పుడు
దానికి సంబంధించి ఉత్తర్వులు జారీ చేయించి ఉత్తర్వులు విడుదల చేయించి వాటికి ఆ రోజు జిల్లా పరిషత్కు సంబంధించిన నల్లపరెడ్డి చంద్రశేఖర్ రెడ్డి భవనం అని చెప్పి బోర్డు నిర్మించడం జరిగింది. అదే విధంగా నూతన జిల్లా పరిషత్ భవనానికి కూడా ఆ పేరు పెట్టాలి అని చెప్పి ఈ రోజు సూచించారు. దాని తీర్మానం రూపంలో ఈ రోజు ఉన్నటువంటి జిల్లా పరిషత్ చైర్పర్సన్ అరుణమ్మ గారు దాన్ని ప్రవేశపెట్టడం, ఆ ప్రవేశపెట్టినటువంటి సందర్భంలో అందరూ కూడా ఏకగ్రీవంగా దాన్ని ఆమోదించడం సంతోషించాల్సినటువంటి విషయం. ఆ రిజల్యూషన్ని ప్రభుత్వానికి నివేదించి వీలైనంత త్వరగా ఈ భవనానికి నల్లపరెడ్డి చంద్రశేఖర్ రెడ్డి భవనం అని పేరు పెట్టడానికి ప్రయత్నం చేయడం జరుగుతుంది అని చెప్పి సందర్భంగా తెలియజేస్తూ, అదేవిధంగా ఈరోజు గతంలో ఉన్నటువంటి సాంప్రదాయం నేను జిల్లా పరిషత్ చైర్మన్గా ఉన్నప్పుడు ఏదైతే విజయ దీపికలు ఇచ్చామో పిల్లలకి వాళ్ళలో 10వ తరగతికి సంబంధించినటువంటి ఫలితాలు మరింత మెరుగుపరుచుకోవడానికి మరింత ఉత్తీర్ణత సాధించడానికి ఈరోజు విజయ దీపికలు ఈరోజు మరలా కూడా విడుదల చేసి పిల్లలందరూ కూడా పంపిణీ చేయడానికి సన్నాహకాలు చేస్తున్నారు. అందుకు సంబంధించి జిల్లా పరిషత్ చైర్పర్సన్ అనేటువంటి ఆనం అరుణమ్మ గారికి, జిల్లా పరిషత్ సీఈఓగా ఉన్నటువంటి చిరంజీవి గారికి, జిల్లా కలెక్టర్ గారికి హృదయపూర్వకమైనటువంటి ధన్యవాదాలు తెలియజేస్తున్నా. రాబోయేటువంటి రోజుల్లో కూడా తప్పనిసరిగా నెల్లూరు జిల్లా పరిషత్ అనేటువంటిది ఈరోజు చాలా వరకు అడిగినటువంటి ప్రశ్నలకి ఈరోజు అధికారులు సమాధానం చెప్పడం, అదేవిధంగా అధికారులు వాటికి సంబంధించినటువంటి త్వరలోనే యాక్షన్ తీసుకునేటువంటి చర్యలు కూడా చేపడతారు. తప్పనిసరిగా జిల్లా పరిషత్లో జడ్పీటీసీలు కోరుకున్నటువంటి ప్రతి సమస్యకి పరిష్కారం లభించేటువంటి విధంగా చర్యలు తీసుకోవడం, జిల్లా అభివృద్ధి సంక్షేమ జయంగా పనిచేయడం జరుగుతుందని చెప్పి ఈ సందర్భంగా తెలియజేస్తారు. నేటి 2022 డిగ్రీ ఫలితాల్లో రాష్ట్రంలో మరెవ్వరూ సాధించలేని అద్భుత ఫలితాలతో చరిత్ర సృష్టించింది కృష్ణ చైతన్య. బీఎస్సీలో ఏకంగా 100% మార్కులతో కృష్ణ చైతన్య స్టేట్ రికార్డ్. బీసీఏలో 99.5%, బీబీఏలో 98.5% మరియు బీకామ్ లో 96.5% మార్కులతో అన్ని గ్రూపుల్లోనూ యూనివర్సిటీ టాపర్ గా మరోసారి చరిత్ర సృష్టించింది కృష్ణ చైతన్య. అంతేకాదు, ఒక్క థర్డ్ ఇయర్ లోనే 90% పైగా మార్కులతో 758 మంది, 75% కంటే పైగా మార్కులతో ఏకంగా 1319 మందితో రికార్డు సృష్టించింది కృష్ణ చైతన్య. కృష్ణ చైతన్య విద్యా సంస్థలు నెల్లూరు.